서쪽면에 위치한 2차선에서 약 120m 정도 안쪽에 자리 잡은 접근성 좋은 2억대로 주택 내외부 컨디션 아주 좋습니다. 벽돌과 스타코 그리고 지붕은 징크로 마감된 목조주택입니다. 2018년 12월에 준공된 깔끔하고 단정한 느낌의 주택입니다. 방 2개 중에 하나는 장작 아궁이 겸용으로 황토방이고요. 한쪽 벽면에 실내 공기 정화는 물론 가습기 역할을 하는 고가의 장치를 시공해 두셨습니다. 마당은 주택가구 단차이를 두어서 아담한 텃밭 공간과 잔디마당 앞쪽으로는 경계 따라 펜스 설치되어 있습니다. 산세 좋고 공기가 남달리 좋은 곳으로 한적하면서도 청정한 지역의 2억대 보금자리로 추천드립니다.